హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో సిమోడీస్ గురించి తెలుసుకుందాం. ఈ సిమోడీస్ అనేది సింజెంటా కంపెనీ వారిది. సింజెంటా కంపెనీ వారు ప్రతి సంవత్సరం ఏదో ఒక కొత్త ప్రోడక్ట్ తోటి మార్కెట్లోకి వస్తూనే ఉన్నారు. ఈ సంవత్సరం కూడా ఈ సిమోడీస్ అనే మందుతోటి మనకి మార్కెట్లోకి వచ్చారనమాట. ఈ సిమోడీస్ అనే మందును సింజెంటా కంపెనీ వారు నూతన టెక్నాలజీతో మార్కెట్లోకి తీసుకొని వచ్చారు. ఈ సిమోడీస్ అనే మందును మనం పంటల మీద స్ప్రేయింగ్ జరిగించిన తర్వాత ఆ ఆకులను పురుగు తిన్నట్లయితే ఫస్ట్ ఆ పురుగు యొక్క నాడీ వ్యవస్థను దెబ్బతీయటానికి మనకి సిమోడీస్ అనేది పనిచేస్తూ ఉంటుంది. ఆ నాడీ వ్యవస్థ మీద దెబ్బ పడినప్పుడు అది ఫస్ట్ ఆకులను తినివేయటం, అంటే పంటను నాశనం చేయటం, తినివేయటం, ఆపివేయటం మనం చూస్తూ ఉంటాం. అదే అప్పుడు మనకు ఆరోగ్యవంతమైన పంట, ఆరోగ్యవంతమైన పెరుగుదల కూడా మనం చూస్తూ ఉంటాం. మనకి దీన్ని స్ప్రే చేసినప్పుడు ఎక్కువగా పూతలు రావటం కూడా మనం చూస్తూ ఉంటాం.